ดีเจ้า ข้าเจ้า นางพร ตาไตเจ้า ผู้นำ อช ตำบลบ้านเหล่าเจ้า ของอำเภอแม่ใจเจ้า ปัญหาอุปสรรคในก๋านจัดเก็บข้อมูลเนาะเจ้าเนาะ เจ้า ก็มีเรื่องตี้จะมาแนะนำ คือปัญหาแรกก็คือก๋านรายรับรายจ่ายของครัวเรือนนะเจ้า มันเป๋นปัญหาตี้ว่า คือผู้ข้าราชก๋านบำนาญพ่องข้าราชก๋านตี้เปิ้นได้ทำงานเจ้า เปิ้นปกปิดข้อมูล แล้วก็เวลาเข้าไปจัดเก็บเนี่ย เปิ้นบอกว่าเปิ้นบ่มีเวลาอู้นะเจ้าเนาะ เปิ้นก็ทิ้งเอกสารไว้ เปิ้นบอกว่าทิ้งเอกสารไว้ แล้วก็ก่อยมาเอาใหม่ลูนเจ้า มันเป๋นปัญหาตี้ว่าเฮาบ่สามารถจะจัดเก็บข้อมูลตี้แท้จริงได้เจ้า แล้วก็ครัวเรือนตี้ว่ารายได้บ่บาลานซ์กับรายจ่ายนะเจ้าเนาะ คือเปิ้นว่าพืชผลก๋านเกษตร อย่างเช่นข้าวปี๋เนี่ย เปิ้นลงทุนไปนัก แล้วก็รายจ่ายเปิ้นก็นักเนาะเจ้าเนาะ แล้วก็ปัญหาตี้ว่าก๋านทำบัญชีครัวเรือนเจ้า เจ้าก็ได้แนะนำหื้อจาวบ้านหื้อจัดเก็บ แล้วก็จดบัญชีครัวเรือนรายรับรายจ่าย เปิ้นก็ใจ๋อ่อนเนาะเจ้าเนาะ เจ้าก็เลยแนะนำว่าก๋านจดบัญชีครัวเรือนเนี่ย มันมีประโยชน์กับเฮานัก แล้วก็เฮาจะได้ฮู้ว่ารายจ่ายตี้บ่จ๋ำเป๋นมีหยังพ่องเจ้า เฮาก็ต้องได้เสริมก๋านปลูกผักเลี้ยงป๋าหยังก็ได้เจ้า แต่จาวบ้านก็หันหื้อความสำคัญอย่างนี้เนาะเจ้าเนาะ แล้วก็ในก็พื้นที่ใน คือเป๋นพื้นที่ชนบทเจ้าเนาะ มีก๋านปลูกข้าว เยียะสวน ลงแขกกั๋นเจ้า แล้วก็เป๋นพื้นที่บ้านปี้เมืองน้องเนาะเจ้าเนาะ ค่ำมากะเจ็บแอวกั๋นเนาะเจ้าเนาะ คือบ่ได้ว่าติดสุรานะเจ้านะ คือเป๋นก๋านเจ็บแอว เป๋นก๋านผ่อนคลายเนาะเจ้าเนาะ บ่เป๋นก๋านติดเหล้านะเจ้า คือมันก็มีพ่องเนาะเจ้าเนาะ แต่ข้อมูลตี้ว่ารถเหล้าเนี่ย เปิ้นหื้อสูงเกินไปนะเจ้าเนาะ ก็เลยว่ามันเป๋นปัญหาตรงนี้เจ้า แล้วก็ส่วนอื่นๆ ก็คงก็มีแค่นี้ก่อนนะเจ้าเนาะ เจ้า ขอขอบคุณเจ้า เจ้า